ทำความเข้าใจกับคำว่าการทำสมาธิเด้อ ตามความเป็นจริงแล้วก็คือว่าสมาธิบ่ได้กำหนดว่าท่าใดท่าหนึ่ง บ่ได้กำหนด บ่ได้ตายตัวผูกขาดที่ว่าต้องนั่งหลับตา ต้องนั่งท่า สมาธิแปลว่าจิตตั้งมั่นในความสงบ แต่คำว่าจิตตั้งมั่นน่ะ ขอให้ทุกคนทำความเข้าใจคำว่าฐานที่ตั้งแห่งจิต จิตก็คือความรู้สึกโตเฮานี่แหละ จิตกับผู้รู้ ผู้รู้กับจิตอันเดียวกัน คำว่าฐานที่ตั้ง อย่างนี้คำว่ากายพร้อม สติปัฏฐานสี่ สติแปลว่านึกถึง คิดถึง ระลึกถึง คือในกาย บางคนก็ตั้งไว้ตรงที่ลมหายใจ เป็นฐานที่ตั้งแห่งจิต ทำความรู้สึกอยู่กับลมหายใจเข้าออก คนที่ฝึกตัวนี้ไปแล้ว มันก็ต้องมีขั้นต่อไปของมันเอง เลยเกิดอาการปีติเกิดขึ้น ที่เฮาใช้ระบบเทคนิค หรือทำให้เกิดขึ้นของเฮา ทำให้เกิดขึ้นเป็นจุด เป็นฐาน เป็นจุด เป็นฐาน คือบ่ให้ออกจากจุดนี้ บ่ให้ออกจากจุดนี้ คำว่าบ่ให้ออกคือความรู้สึกโตของเฮาเอง คือนิ่มๆ นวลๆ อยู่ระหว่างกลางคิ้วกลางหน้าผากนี่เอง นี่เรียกว่าฐานที่ตั้งแห่งจิต นี่สำคัญมากเด้อ ทำความรู้สึกตัวทั่วพร้อม รู้สึกตัว อยู่ในฐานที่ตั้งแห่งจิต คือจิตกับผู้รู้ ผู้รู้กับจิต รู้สึกตัวนี่แหละ บ่ต้องไปรู้อย่างอื่นดอก อันนั้นเป็นของแถมแยกย่อย อันคำว่ารู้นั่นเห็นนี่นะ จั่งว่าเน้นย้ำให้แต่ละคนอย่าหนีออกจากฐานแห่งกาย บางคนชินชาอยู่กับลมหายใจเข้าออก ยืนก็รู้ลมได้ เดินก็รู้ลมได้ นั่งก็รู้ลมได้ นอนก็รู้ลมได้ นี่คือรู้สึกตัวอยู่ในกาย อยู่ในเวทนา อยู่ในจิต ลมหายใจนี่แหละคือกาย ลมหายใจนี่แหละคือกายในกาย เวทนากับลมหายใจนี่แหละเป็นที่มาของคำว่าเวทนา คือความรู้สึก แล้วก็ในเวทนาหมายถึงความรู้สึกที่ไม่ใช่สุข ไม่ใช่ทุกข์ แต่ว่าเป็นอุเบกขาเวทนา ไหลลึกเข้ามา ฉะนั้นผู้ใดที่ทำความรู้สึกโตในลมหายใจเข้าและออกได้ รู้สึกเย็นในระหว่างโพรงจมูก บางคนมันก็ต่อเข้าไปตรงกลางหน้าผาก แค่นี้การฝึกหัดปฏิบัติ กายเวทนาจิต จิตเวทนากาย ร่วมกันเป็นหนึ่ง อยู่ที่ลมหายใจเข้าออกกับอาการปีติ ให้ทุกคนมั่นใจคำว่า ชาพะคุโร เพ่งอยู่ในความรู้สึกอันเป็นหนึ่ง อันเป็นหนึ่ง คำว่าหนึ่งต้องเป็นอุเบกขาเท่านั้น อันอื่นบ่เป็น ถ้าเฮาคิดออกถึงบุคคลนั้น นั่นไปสองไปสามมาเด้อ บุคคลนั้นบุคคลนี้ บ่เป็นหนึ่ง สุขเกิดขึ้น ทุกข์เกิดขึ้น หรือพอใจเกิดขึ้น ไม่พอใจเกิดขึ้น แต่ถ้าเฮาทำความรู้สึกตั้งมั่น อยู่ในเฉพาะลมหายใจกับจุดอุณาโลมของเฮาเองนะ ระหว่างกลางคิ้ว คือความรู้สึกนิ่มๆ หน่วงๆ อยู่ระหว่างกลางคิ้วหรือกลางหน้าผาก นี่เรียกว่าฐานที่ตั้งแห่งจิต เฮาบ่ต้องไปอิหยังมาก เฮ็ดอยู่แค่นี้ ทำอยู่แค่นี้ คำว่าละหรือว่าคำว่าปล่อยวาง มันวางของมันเอง เฮาสิเป็นผู้รู้ในตัวเฮาเองดอก ถ้าผู้ใดอยู่ในความรู้สึกครับ ความรู้สึกในจุดนี้ได้ล่ะครับ คำว่าปล่อยวาง เฮาบ่ได้เป็นผู้ไปปล่อย เฮาบ่ได้เป็นผู้ไปตัด แต่ว่าเฮาบ่นำสิ่งทั้งหลายทั้งปวง บ่ว่าจะเป็นภายนอก ภายนอกคือคนทั้งหลายที่เฮาเห็นกัน เรื่องราวต่างๆ เสียงต่างๆ นี่เอิ้นว่าภายนอก นำเข้ามาคิด ถ้าบ่นำสิ่งเหล่านี้เข้ามาคิดแล้ว ภายในก็ตัดเอง เพราะไม่มีการนำเข้ามาคิด มานึก มาปรุง มาแต่ง อารมณ์ความรู้สึกพอใจและไม่พอใจ ย่อมเกิดขึ้นไม่ได้ นั่นแหละว่าง นั่นแหละว่าง แต่ว่าเป็นธรรมดา เฮาก็ต้องฝึกในตัวเองซะก่อน ฝึกไปเรื่อย ฝึกหยัง ฝึกทำความรู้สึกตัวอยู่ในจุดเดียว ในจุดใดจุดหนึ่ง ที่เพิ่นเอิ้นว่า เอกัคคตา เอกัคคตา เอกะแปลว่าหนึ่ง คตาก็หมายถึงว่าคตารมณ์นั่นแหละ ทำความรู้สึกให้เป็นหนึ่งอยู่ในกาย นี่ นั่นแหละ จั่งว่าให้ทุกคนฝึกเอา ให้มันเกิดความเคยชิน ถ้าเฮาไปจำกัดหรือผูกขาดในวิธีนั่งต้องหลับตาอย่างเดียวก็บ่แม่นเด้อ ได้ทั้งหลับตาและลืมตา ถ้าบอกว่าบางคนก็เริ่มมีอาการแบบจะระงับเวทนายังไง เวทนาภายนอก หมายถึงความเจ็บขา เจ็บหลัง หรือเป็นตะคริวจุดใดจุดหนึ่ง เปลี่ยนท่าเลย แต่ว่าอย่าเปลี่ยนความคิด อย่าเปลี่ยนความรู้สึกออกจากลมหายใจ ค่อยๆ เปลี่ยนท่าไป แต่ว่ารักษาลมหายใจไว้ในความรู้สึกนี้ นั่นแหละ มันจั่งบ่ได้ไปกังวลกับปวดหลังแท้ ปวดขาแท้ เจ็บนั่นนี่แท้ ความคิดนี้สิบ่ได้กังวล คือมันสิบ่ออกจากฐาน ฐานที่ตั้งแห่งจิตก็คือความรู้สึกในกายของเราเองนะ สถานที่นี่คือหลวงพ่อนี่เน้นย้ำว่าให้ทุกคนจับจุดอุณาโลม หรือทำความรู้สึกอยู่ในตรงกลางระหว่างหน้าผาก นั่นแหละ เฮามี เรียกว่าเป็นหลักสูตรขึ้นมา เฮ็ดว่าเน้นย้ำอยู่ตัวเดียวนี่แหละ แล้วนอกนั้นเองมันสิแตกแขนงไปเอง มันสิแตกแขนงไปเองดอก คือให้จับความรู้สึกให้มันถูก จับความรู้สึกถูกแล้วครับ อันอื่นบ่มีปัญหาดอก แม้นว่าอาการปีติอันอื่นๆ สิแทรกแซงขึ้นมา ตามธรรมดาแล้ว คนที่รู้อยู่ในลมหายใจเข้าออกแล้ว อาการประคองไว้บ่คิดถึงอย่างอื่นแล้ว เอิ้นว่าจิตตั้งมั่นในปฐมฌาน วิตกหมายถึงระลึกนึกถึงหรือตรึกตรองอยู่ในลมหายใจเข้าออก วิจารประคองเอาไว้ ปีติเกิด พวกเฮาอ่านในหนังสือมันมีปีติห้า พระขุทกายปีติ ขนลุกขนพองสยองเกล้า นี่ก็เป็นปีติหนึ่ง ขณิกายปีติ เกิดอาการปลื้มจิต เหมือนจะร้องไห้หรือร้องไห้น้ำตาไหลจุกอก นี่เป็นปีติสอง ปีติที่สาม ผรณาปีติ มีอาการโยก โยกซ้าย โยกขวา โยกหน้า โยกหลัง ลึกๆ นิ่มๆ เหมือนกับนั่งอยู่ในอ่างน้ำ ปีติสาม ปีติสี่ โอกกันติกาปีติ เกิดแสงสว่างขึ้น คล้ายแสงฟ้าแลบมั่ง โปร่งขึ้นเลยทีเดียวมั่ง พุ่งออกจากหน้าผากมั่ง พุ่งมาจากทางไกลมาพุ่งเข้าหน้าผากเฮามั่ง แล้วแต่สิเป็นนะ แสงสว่าง และในคำว่าแสงสว่างนี้ ย่อมมีนิมิตต่างๆ เกิดขึ้นมากมาย เป็นเครื่องแทรกซ้อน อันนี้ก็เรียกว่าปีติหนึ่ง ปีติที่ห้า คือมีอาการเหมือนกายลอยขึ้น เป็นลอยความรู้สึก คนส่วนมากสิเป็นแค่ลอยโดยความรู้สึกว่าตัวเองลอย แล้วเฮ็ดให้ตัวเองตกใจ เฮ็ดให้ตกใจ มืนตาปุ๊บ นั่นหมายถึงว่าออกจากความตั้งมั่นแห่งจิต ออกจากฐานที่ตั้งแห่งจิต ออกจากความรู้สึกในกาย เพราะว่าความคิดของเฮามันไปตกใจ มันไปหวั่นไหวแล้ว มันเลยบ่เป็นตั้งมั่น เลยเอิ้นว่าสมาธิคลาดเคลื่อนแล้ว ทีนี้หลวงพ่ออยู่นี่จึงนิยมให้ทุกคนทำสมาธิแบบลืมตา บ่ให้หลับตา ถ้าหลับตานี่เสียงก๊อกแก๊ก มันจะหันไปเบิ่งโลด เสียงก็โป่งๆ เป่งๆ ไกลๆ แน่จั่งซี้ มันอยากสงสัยหันไปเบิ่งพุ้น หรืออยากลุกไปเบิ่งโลด ทีนี้ให้เฮานั่นเฮ็ดแบบมืนตา แล้วเฮาใช้สมาธิแบบอานาปานสติระบบเทคนิค คือกำหนดจุดรู้สึกตัวขึ้นมาเลยทีเดียว วิธีฝึกของเฮาก็คือว่าเฮ็ดจั่งใดสิมีความรู้สึกนิ่มๆ นวลๆ อยู่กลางหน้าผากได้ นั่นแหละ ถ้าทุกคนฝึกไปแล้วก็รู้แล้วล่ะ ถ้าคนบ่ทันได้เป็นก็มาฝึกเอา ถ้าตั้งใจฝึกตามครูเขาแนะนำนั่น บ่เกิน 5 นาทีเป็นเลย บ่ต้องสงสัย คนส่วนมากที่มันเป็นยาก เพราะว่ามันสงสัย ไปเอาความรู้ที่จำมาจากหนังสือ จากครูบาอาจารย์ จากสำนักต่างๆ ถ้าเฮาอยากฝึกเป็นง่าย ถิ่มไว้ก่อน ความรู้นั่น อย่าเพิ่งไปคิดถึงมัน ฝึกแบบคนบ่ฮู้จักหยัง คือต้องลืมทุกอย่าง ลืมทุกอย่างซะก่อน แล้วก็มาฝึกแบบคือจั่งบ่ฮู้จักหยังเลย แล้วจั่งมาจับเอาความรู้สึกนี่นะ จั่งว่าบัดนี้เว้าถึงปีติห้าอย่างแล้ว ทีนี้เฮาใส่ระบบอานาปานสติ ระบบเทคนิคนี่ คือทำความรู้สึกตัวให้เกิดขึ้นเป็นจุดๆ เดียว หรือตรงกลางระหว่างหน้าผาก อันนี้แหละ ให้มืนตา มืนตานั่งท่าใดก็ได้ คำว่านั่ง แต่ว่าเฮาอยู่ในหมู่พวกคณะวิธีการฝึกแบบนี้ เฮาก็ต้องนั่งเป็นระเบียบธรรมดา แต่ว่าถ้าเฮาออกไปอยู่เฉพาะที่ส่วนตัวเฮาแล้ว ในกุฏิ อยู่ในที่เป็นส่วนตัวนั่นแหละ เฮาแล้วสินั่งท่าใดก็ได้ ฝึกนั่งจนชิน คำว่านั่งจนชิน ชินหยัง ชินความรู้สึกที่อยู่ในระหว่างกลางหน้าผากเฮานี่แหละ ชินกับความรู้สึกนี่ ยืนก็ชิน เดินก็ชิน นอนก็ชิน ให้มันนิ่งอยู่อย่างเดียว เรียกว่ายืนเดินนั่งนอนจนว่าชิน ตลอด ต่อไปถ้ามันชินแล้ว ตลอดทั้งทำการทำงาน มันก็ชินของมันเอง มันก็เป็นของมันเอง เลยจึงเรียกว่ารู้สึกตัวทั่วพร้อม อย่าเอาความรู้สึกนี้ออกจากกาย ความรู้สึกตัวตัวนี้ พวกเฮาอาจจะบ่เข้าใจ สมมุติว่าเฮานอนอยู่นี่ คนนอนอยู่นี่ มักสิคิดถึงผู้นั้นผู้นี้ แล้วก็ปรุงแต่งไปต่างๆ นานา พอใจมั่ง บ่พอใจมั่ง ห่วงมั่ง ฮักมั่ง เกลียดมั่ง สารพัดแต่สิเรื่องกังวล ที่เพิ่นว่านิวรณ์นั่นแหละ กังวลก็ดี เกิดความพอใจมั่ง บ่พอใจมั่ง นั่นแหละนิวรณ์ เรียกว่ากามฉันทะ ถีนมิทธะ เศร้าซึมก็ว่าไป วิจิกิจฉา สงสัยเรื่องนั้นเรื่องนี้ อุทธัจจะกุกกุจจะ ฟุ้งซ่าน รำคาญ หงุดหงิด ปฏิฆะ เดี๋ยวก็เกิดความอาฆาตแค้นคนนั้นผู้นี้ นี่เวลาคนนอน คนนอนคิดถึงผู้นั้น คิดถึงผู้นี้ คิดถึงบุคคลสัตว์สิ่งของ คิดถึงหมา คิดถึงสัตว์เลี้ยง งัวควาย คิดถึงลูกหลาน นี่เรียกว่า เฮาเอาความรู้สึกไปอยู่กับผู้อื่น ถ้าเฮาตายในระหว่างนั้น อารมณ์ค้างอยู่ในระหว่างนั้น ล้วนแล้วแต่เป็นหนทางไปสู่อบายเด้อ แต่ถ้าคนที่ฝึกตนเป็นแล้วเนี่ย เฮายังมีโอกาสที่จะขึ้นสู่สวรรค์หรือพรหมโลกได้ ด้วยการทำจิตให้ตั้งมั่น หรือเจริญฌานนั่นแหละ ทรงฌานเจริญฌาน ถ้าเฮาตายอยู่ในระหว่างเฮาจับจุดอุณาโลมได้ หรือปีติอันใดอันหนึ่งเกิดขึ้นนะ อารมณ์มันค้าง ค้างตัวนี้ มันสิไปเป็นพรหมเลย นี่แหละจั่งบอกว่าเทคนิคในการละสั้น แม้นสิบรรลุหยังบ่บรรลุหยังช่างมัน อันนั้นวางไว้ก่อน แต่ทุกคนฝึกให้มันเป็นซะก่อน และสิบอกอานิสงส์แห่งการทำอานาปานสติ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ มีผลใหญ่ มีผลมาก เป็นสามัญญผล เป็นทิฏฐธรรม บรรลุอรหันต์ในชาติปัจจุบันได้เลย ในขณะที่ยังมีชีวิตอยู่ นี่หนึ่งอานิสงส์ ที่สอง ทำลดหย่อนผ่อนลงมา อาจจะ 75 เปอร์เซ็นต์จั่งซี้ เมื่อเขาแตกกายทำลายขันธ์ อาจจะได้อรหันต์ในขณะที่สิ้นใจ นี่ อันที่สาม ถ้าเขาบ่ได้อรหันต์ในขณะที่สิ้นใจ เขาเพิ่งเข้าสู่อนาคามี ตายในลมหายใจเด้นี่ เข้าใจบ่ อนาคามีแปลว่าผู้ไม่กลับมาโลกนี้อีก ผู้ไม่มาข้องเกี่ยวกับกามอีก นั่นแหละ จั่งว่ามันเป็นตาฝึกเอาคือหยังนี่เฮา มันก็เหมาะสมกับอาชีพชีวิตการงานของแต่ละคน เหมาะสม ทุกๆคนบ่ทันได้มีใจเด็ดเดี่ยวพอสิถิ่มครอบครัวออกมาได้ ยังห่วงผัว ห่วงเมีย ห่วงลูก ห่วงหลาน ห่วงหนี้ ห่วงหนี้ ห่วงหลายๆห่วง เลยฝึกให้มันหยุดมั่งเป็นครั้งเป็นคราวในแต่ละมื้อ แต่ละมื้อ หยุดหยัง หยุดคิด หยุดคิดปรุงแต่ง เมื่อหยุดคิดปรุงแต่งได้ ความรู้สึกในขณะนั้นพอใจและไม่พอใจเกิดเมื่อใด ภพมันก็ดับในขณะนั้นแหละ พอใจกับบ่พอใจ นี่เป็นภพเด้อ บ่แม่นว่าตายแล้วจั่งสิไปภพนั้นภพนี้ คนเฮามันสร้างไว้ก่อนตาย คือความคิดของเฮา ซังคนนั้นซังคนนี้ นั่นแหละเป็นนิรยคติภพ นรกแล้ว ถ้าพอใจกับทรัพย์สมบัติ มันก็ไปแค่เดรัจฉานหนึ่งเด้ ถ้ามีความหวงนั่นหวงนี่ มันก็ไปเปรตเด้นะ นั่นแหละ ส่วนการว่าอยากให้ทานเนี่ยไปสวรรค์ อยากสวดมนต์นั่นนี่ไปสวรรค์ ระลึกถึงพุทธานุภาพ หรือพุทธานุสติ ธัมมาสังฆานุสติ มันก็ไปแค่สวรรค์ แต่ว่าถ้าเฮาทรงฌานเข้ามานี่ วันหนึ่งๆเนี่ยจักสองสามครั้งแน่ พวกนี้มีสิทธิ์ไปพรหมโลก บัดนี้ทำบ่อยทำมาก เฮามีสิทธิ์นั่นน่ะ เฮาสามารถเลือกได้ แม้กระทั่งพรหมแต่ละชั้น เฮาเลือกได้ซ้ำแหม ถ้ายังไม่บรรลุอนาคามีหรือหยังก็แล้วแต่ ถ้าถึงอนาคามีแล้วไปของมันเอง แล้วจั่งว่าที่พาทุกคนฝึกการทรงฌานเจริญฌานโตนี่ หรือจับจุดอารมณ์โตนี่ ทุกคนในขณะที่ทำได้นี่ ลมหายใจนี่กับอุณาโลมเกิดขึ้นได้ในขณะนั้น ไม่คิดสิ่งอื่นใดเลย แต่ว่าในขณะนั้นจิตอยู่ในระหว่าง อยู่ในระหว่างใด อนาคามี จักว่าละ ละโอรัมภาคิยสังโยชน์ห้าเลยทีเดียว โอรัมภาหมายถึงอารมณ์ที่ยังไปข้องเกี่ยวอยู่กับกาย กับรูป กับรส กับกลิ่น เสียง แต่ว่านี่มันบ่ มันบ่ไปคิดถึงรูปรสกลิ่นเสียงอิหยังอีกแล้ว จึงเรียกว่าโอรัมภาคิยสังโยชน์ห้า ทำไปเรื่อยๆ ทำให้บ่อย ทำให้มาก ทำให้ชิน ดีบ่ดีแตกกายทำลายขันธ์ในขณะนั้น เพราะความเคยชินนี่แหละ มันจะเข้าสู่ลมหายใจปั๊บ จิตไม่มีที่ตั้ง หมายถึงไม่ไปคิดถึงบุคคลสัตว์สิ่งของ เมื่อบ่ไปคิดถึงบุคคลสัตว์สิ่งของ รูปรสกลิ่นเสียง อารมณ์เกิดขึ้นไม่ได้ นั่น ตายปุ๊บในขณะนั้นไปเลย ยังตัมอนาคามินา นี่แหละ แต่ว่าให้ทุกคนมาฝึกเอา อย่าลืมว่าชีวิตเฮาน้อยเหลือเกิน บ่ได้หลายเด้อ ชีวิตนี่น้อยนัก สั้นนัก แต่ว่าถ้าได้พบทางแห่งการพ้นทุกข์คือธรรม ธรรมโดยอริยสัจสี่นี่ ธรรมโดยปฏิจจสมุปบาทนี่ ธรรมโดยอานาปานสตินี่ ได้พบหนทางแห่งการหลุดพ้นได้แล้ว ชีวิตนั้นจึงจะมีค่า นอกนั้นบ่มีค่าหยัง แค่เกิดมาหากินซ้ำตาย ตายแล้วเกิด เกิดแล้วตาย เปลี่ยนภพ เปลี่ยนภูมิ เปลี่ยนรูป เปลี่ยนร่าง เดี๋ยวก็เป็นหมา เป็นไก่ เป็นเป็ด ไส้เดือน เป็นคนมั่ง โผล่ขึ้นมาเป็นคนเทื่อหนึ่ง ลงไปสู่อบายภูมิอีกเท่าใดกัป เท่าใดอสงไขยก็มีเด้ นั่นแหละจั่งว่า อย่าเสียชาติเกิด มาฝึกเอา ของฝึกง่ายๆ ถ้าเฮาถิ่มความรู้ทั้งเบิดซะก่อน เฮาไปรู้จำมาจากครูบาอาจารย์ใดก็ช่าง เอาไว้ซะก่อน เพราะว่าการบรรลุบ่ได้บรรลุโดยการคิด การหยุดคิดต่างหากที่เรียกว่าบรรลุ และการปล่อยวาง บ่แม่นเราคิดว่าเราปล่อยวางได้แล้ว บ่แม่น ปล่อยวางต้องไม่นำมาเข้ามาคิด ถ้ายังคิดอยู่ไม่ใช่การปล่อยวาง ทีนี้มาฝึกเอา ถิ่มความรู้เก่าๆ ถิ่มสัญญาเก่าๆ ไปก่อน แล้วฝึกไปนำ เขาสิแนะนำให้ คือพวกครูฝึกเขามีอยู่แล้ว พวกครูฝึกเขาสิฝึกไปเรื่อย แล้วตัวเองไปเฮ็ดเองก็พิสูจน์ด้วยตนเอง ก็ไปรู้ด้วยตนเองตัวบัดนี้ 5 นาทีมันก็เป็นดอก ถ้าเกิน 3 นาทีคือหลวงพ่อฝึกให้ไล่หนีโลดเด้ พุ้นไปฝึกนำเขาโลดล่ะ จั่งซั้น ถ้าฝึกได้แล้วหลวงพ่อก็ไล่หนีคือกัน ไปเฮ็ดเอาไผเอามันบัดนี้ นี่ ได้ก็ไล่ บ่ได้ก็ไล่ จักว่าล่ะ นั่นแหละ อย่าให้เสียเวลาที่เฮาเกิดมาในภพหนึ่งชาติหนึ่งแล้ว ได้พบพระพุทธศาสนาแท้จริง ศาสนาแท้จริง พุทธศาสนาแท้จริง บ่แม่นเคลือบแฝงด้วยเครื่องรางของขลัง มันเคลือบแฝงด้วยการอ้อนวอนขอร้อง บ่แม่นเคลือบแฝงด้วยให้คนนั้นคนนี้มาดลบันดาลเด้ บ่แม่นเคลือบแฝงด้วยทั้งนั้น อันนั้นบ่แม่นพุทธะ บ่แม่นเด้อ พุทธะต้องพึ่งตนเอง สัตว์โลกเป็นไปตามกรรม ทำสิ่งใดย่อมได้สิ่งนั้น ทุกอย่างเกิดจากจิต ล้วนอยู่ในจิต ใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างเกิดจากตนเองล้วนๆ บ่ได้เกิดจากผู้อื่นดลบันดาลเด้อ เอาละ พอ